कानपुरत उद्धार नगद धनर विशाल भाण्डार जेनिये साय तेनिये माथु टकार बान्दिल आलमीरा बिछना सकलोते माथु दमे दमे उलाइछे टका हजार लाख टका नहय एई पर्यन्त उद्धार सर्वमुठ 177 कोटी टका आयकर डिडिसिआई आरु जिएसटी विभागर जौथ अभियान অভিযানত উদ্ধাৰ বিশাল পৰিমাণৰ ধন ৰাখি ফাদিল হল সমাজবাদী পাৰ্টিৰ সুগন্ধি ৰাজনীতিৰ আৰৰ কাহিনী এই দৃশ্যবোৰ ভালদৰে চাওক উত্তৰ প্ৰদেশৰ কানপুৰৰ এজন সুগন্ধিৰ ব্যৱসায়ী পীয়ুষ জৈনৰ ঘৰত এই পৰ্যন্ত উদ্ধাৰ হৈছে নগদ 177 কোটি টকা বিশেষ সূত্ৰৰ পমখিনি আয়কৰ বিভাগ কেন্দ্ৰীয় জিএছটি বিভাগ আৰু ডিজিচিআই ব্যৱসায়ীজনৰ ঘৰত যৌথভাৱে চলাইছিল অতৰ্কিত অভিযান देवपारर पर अब्याहत अभियान काल व्यवसायीजन घर पर उद्धार विशाल धनराशि व्यवसायी पीयूष जैन घर उद्धार हुआ नगद धन भाण्डार देखि स्तम्भित खुद तदंतकारी दल चकु थर देशबासी आलमीरा बिछना सकलोते एनेदरे प्लास्टिकेरे मेरियाई थोड़ा अवस्थान उद्धार टकार बान्दिल टका गणी गणी भागरी पड़े तदंतकारी दल अना टका गणनार मेसिन पीयूष जैन व्यवसायिक प्रतिष्ठान बसगृहर समानक मुम्बई गुजरात थका प्रतिष्ठानों अब्याहत आए तदंतकारी दल अभियान जब्द हुआ धन निबले अना 80 विशाल ट्रांक किंतु क्य चल अतर्कित अभियान सुगंधिर व्यवसायी पीयूष जैन विरुद्धे कर फाकर गोपन तथ्य लाभ कर आयकर और जि एस टी विभागे इवे बिल अबिहने भुआ चालानेरे সামগ্রী পরিবহনের নামত বৃহৎ পরিমাণের করফাকি দিয়ার তথ্য উদ্ধার হয়েছে অভিযানকালত বহু কাল্পনিক নামতো চালান কাটি সকলোরে চকুত দীর্ঘদিন ধুলি দি ব্যবসায় চলাইছিল এইজন পীয়ুষ জৈনে পাছে 100 গরু মারিলে বাঘরু মৃত্যুর দরে এইবার জালত পড়িছে ধূর্ত ব্যবসায়ী পীয়ুষ জৈন ইতিমধ্যে পীয়ুষ জৈন আর তার পুত্র প্রত্যুষ জৈনক নিজের জিম্মাত লৈছে তদন্তকারী দলে তার মাজতে পোহরলৈ আহিছে সমাজবাদী পার্টির পারফিউম রাজনীতি আর ব্যবসায়ী পীয়ুষ জৈনের কানেকশনের আরর কাহিনী সমাগত উত্তর প্রদেশের নির্বাচনের প্রচারের চমক হিসাবে সমাজবাদী পার্টির নেতা অখিলেশ যাদবে কিছুদিন পূর্বে মুকলি করেছিল এই বিশেষ সুগন্ধি যার নাম দিয়া হয়েছিল সমাজবাদী সুগন্ধি এই সুগন্ধি প্রস্তুতের দায়িত্ব লৈছিল ধৃত ব্যবসায়ী পীয়ুষ জৈনে যার বাবে এটা নির্বাচনের প্রাক্ষণত জৈনের সমাজবাদী কানেকশনক লৈ সরব হয়ে উঠিছে বিজেপি শিবির नेशनल डेस्क ND24। आपुनी साया से ND24 सर्वश्रेष्ठ नहय सर्वोत्तम दौरान।